아버지 뜻이 땅에서 이루어지소서. 하늘에서 같이 오늘 저희에게 일용할 양식 주시고 저희에게 잘못한 사람 저희가 용서하오니 저희 죄를 용서하시고 저희를 유혹에 빠지지 않게 하시고 어디서 우리 아버지 이름이 거룩히 빛나시며 아버지 나라가 오시며 아버지 뜻이 땅에서 이루어지소서. 하늘에서 같이 오늘 저희에게 일용할 양식 주시고 저희에게 잘못한 사람 저희가 용서하오니 저희 죄를 용서하시고 저희를 유혹에 빠지지 않게 하시고 어디서 구하소서. 하늘에 계신
빠지지